登楼赋，作者王粲，朝代秦汉。登辞楼以四望西辽峡，日以逍忧。览思与之所处兮，实显敞而寡愁。挟清漳之通浦兮，以虚举之成舟。被汾偃之广陆兮，临高檄之卧柳。北迷桃木兮，皆朝秋。华石壁也，数计盈愁。虽系美而非无土兮，曾何足以少留？遭分浊而迁逝兮，慢于既以弃今。情眷眷而怀归兮，孰忧思之可任？凭轩见以遥望兮，向北风而开襟。凭远远而极目兮，必经山之高岑。路逶迤而修窘兮，川既漾而既深。悲旧乡之拥阁兮，体横坠而弗尽。昔尼父之在晨兮，有归于之叹音。终以幽而楚奏兮，庄细显而乐吟。人情同于怀土兮，岂穷达而易心。唯日月之于脉兮，其和清其未及。既王道之一亭兮，假高渠而逞立。具刨瓜之徒玄兮，未景泻之末时。不期迟以习以兮，白日忽其将逆。风萧瑟而病行兮，天惨惨而无色。受狂顾以求群兮，鸟相鸣而举翼。原野去其无人兮，征夫行而未息。心兮创以感发兮，一刀打而惨恻。寻皆除而下降兮，气交愤于胸臆。夜餐傍而不寐兮，畅谈还以反侧。